큰일 났나 물 뿌리면. Is that snakes are never on your level. They're always beneath you. Look at the person beside you. Tell them you ain't gotta shout this morning. But I gotta kill a snake. Maybe you ain't been dealing with nothing. But I gotta kill a snake. God said whatever you gotta do to get in my presence, you better do it. If you gotta jump, if you gotta dance, if you gotta run, if you gotta shout. Hey, this big mad around here. We getting big bags around here. Hey, this big mad around here. Yeah, hey. Make money. Hey, hey, hey. Okay, okay, yeah, yeah. Los, los, let's go. Hey. Oh, 해줘요. Go los, go L O S, yeah. Yo, 아빠가 샀을 때부터 난 놈이었지. 너 이젠 자연나 와 같은 깔롱이 없지. Fuck fame, 오직 원해 power and the money. 우린 옆에 블루잭 가져 bitch tryna fuck me, yeah. I'm a 90s baby boom baby 나키 워치. 그 목걸이 꽈배기 체인 눈 같은 건 없었지. 잃을 것이 많아서 내 움직임은 troublesome. 이 여섯 마디 비워 나 guaranteed I'm a fucking up. 못 따라와는 energy, yeah. 쓸어버려 make-up shit, yeah. LA 모자 가른 애 때문에 예전 시절로 돌아가면 힙합 씬 다 대전 내 총기 빡치면 problem이야. 감당치 못하면 까치지만, yeah. 고간에 센 척하고 공연장 뒤에서 제발 변하지 말라고, bitch. We getting big bags around here. Haters big mad around here, yeah, yeah. We getting big bags around here. VMC, yeah, VMC, VMC, yeah. We getting big bags around here. Hey, this big mad around here. Yo. Wow. Big man. Wow. Big man. 크게 크게 미친 사람이죠. 크게 미친. 크게 미친. Mad. 혹은 크게 화난. 크게 big 화난. Mad. Big mad. 자, 이거 더미스도 하나 또 하자. 이게 마지막 곡으로 우리 간단하게 보여주고 갑시다. 그러네요. 또 뭐 저도 이제 이제 저도 넉살형의 앨범을 축하하는 마음에서 Yeah I Need라는 곡 한번 아 오랜만이네요 이 자리에서 한번 불러보겠습니다 아 좋네요 Boogie let's go Boogie come on Boogie come on Boogie come on 광주 광주 미꾸라지 Yeah I need a job Yeah I need a car Yeah I need money I wanna be a star Hey yo, it is gonna hey ah. Oh, oh. 꾸준히 할 일이 나의 Let's go. Yeah, I need a job. Yeah, I need a car. Yeah, I need money. I'ma be a star. Hey yo, it is gonna hey oh. 꾸준히 할 일이 나의 Let's go. 대접받길 원하지 너. 원하지 너. 제대로 하나 이뤄놓은 거 없으면서 네가. 한탄 노려난 까지도 나 빠진 거랑 빠진 거 너 똥통에서 다 지라자니 나다를 까매를 벌지 난 바닥에서 와서 멋지 내 스타일은 확실 넌 그냥 카피 주스 주특기는 썩대썩대 Rockin' Timberlands Rockin' Triple A Rockin' 청바지 내 자켓 Rockin' Go Eternal Dallas 널 다 제발 TV로 봤던 거로 둥그름 잡지마 절실히 원하던 내가 수박껏 핥은 것들 빨아줄 마음이 어디 있어 그저 얄팍하게 따라 벗겨지네 관점에로 네가 던져준 건 겨우 휴지 안 줘가 좀 전에 씻고 나와 근데 억지로 샤워 시켜놓고 말이 가리 본질이 안 좋아 정신이 번쩍 창문 끼워줘 Yeah I need a job Yeah I need a car Yeah I need money I'ma be a star Hey yo haters gonna hey oh 꾸준히 할 일이 나 해요 Yeah I need a job Yeah I need a car Yeah I need money I'ma be a star Hey yo haters gonna hey oh 꾸준히 할 일이나 해요 그래 나도 완전 공감 할 일이나 해라 게으른 거 화가
자 어째 너는 해마다 사랑스러운 나를 무심 말고 그려해라 허신거리지만 친구도 말이잖아 야니 테이블을 지키는 기록 왠지 난 저간 자 우리 파티를 빌어먹고 앉아있어 비록 우리 기세를 그새서 관대하지만 너 같으면 관은 너야 돼 하루새는 나가 이빨에 낀 고기를 먹고 살아 그래 난 필요해 이 수식에 니네 밥을 담아 그래 많이 들 먹고 가려 덤 is ok 여자들이 달려 스케줄 때문에 세금만 달려 오디에 목소리 전기총을 불고 행자라는 건 불가 좋은 가면 규형처럼 필요해 돈을 세는 기계 WC의 미래 올해 VMC 성적은 놀래 이 같은 파티에서 눈이 더 놀래 자꾸 놀래 이제 필요한 게 필요 없어 아직도 광대 때는 난리 뽑소 해가 뜨거운 내 벌써 번거 벌써 모래 오리가 달려드는 덥소 Hey yeah I need a job yeah I need a car yeah I need money I'm a real star Hey your head is gonna hang Let's go! Yeah, I need a job. Yeah, I need a car. Yeah, I need money. I'm a big star. Hey, yo, it is gonna hang. Hey, hey, hey. 거저니 할 일이나 해. 소리 질러. 오랜만이네. 감사합니다. 재밌다, 재밌어요. 예. 재밌다, 재밌어. 근데 이게 무슨 소리 이게? 앵콜. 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 앵콜 아이고 저기 앵콜 소리가 앵콜 소리가 야 오랜만에 어 뭐라고 앵콜 야 그럼 저희가 또 그냥 가기 아쉬우니까 마지막 축제장으로 저희 회사에서 마지막 곡으로 많이 했던 그 곡 하나 들려드리고 가, 갑시다 그렇습니다 그 곡 하나 예. 이 곡을 뛰어넘을 그 곡을 또 만들어야 되는데 하지만 그 곡 자 버기 come on This major. 감사합니다 여러분 고마워요 여러분 오늘 추석 잘 보내세요 앨범 많이 기대해 주시고 좋은 밤 보내시고요 IQ 87 로스 버기 넉살 준비 가짜마 올린 점심처럼 팔팔해 내 세 번째 이름처럼 날 딱딱해 여기 저기 들리 눈에 이름 What The Man 여기 저기 들리 눈에 이름 What The Man 잡아올린 참치처럼 팔팔해 팔팔해 내 세 번째 이름처럼 깍딱해 깍딱해 여기저기 들리는데 이름 What The Man 여기저기 들리는데 이름 What The Man 겉으로 바라보는 사람들이 들어가는 순간에 빵빵거리면서 내 심기를 건드리면 자꾸 길을 막아 찢어먹고 씹어먹고 빨아먹고 빌어먹어 따뜻하게 대표하는 자리 내 자리 두리번 두리번 커리어 다리가 바리야 평상시에 잘해 나중에 난 니가 안해 안해 해도 내가 아는 말은 안해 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 안에서 새는 바가지 밖에서도 마찬가지 방구석 베푸는 발출을 나가 둘 대로 담을 수가 없지 나의 아가리 걸레를 불편하게 걸어봤다 매너 어디서 본 거야 그런 이상한 매너 확실히 말해 이게 바로 내 건데 너한테 한테거 내줄게 널 두고 가짜마 어린 잠시처럼 팔팔해 팔팔해 세 번째 다리처럼 날 짝짝해 짝짝해 여기 저기 들리 듣네 이름 What the man 여기 저기 들리 듣네 이름 What the man 가짜마 어린 잠시처럼 팔팔해 팔팔해 세 번째 이름처럼 날 짝짝해 짝짝해 여기 저기 들리 듣네 이름 What the man 여기 저기 들리 듣네 이름 What the man 새벽 4시 반에 난 일어나 새로 산 롤렉스가 고장났나 실수 투성이라도 일어나 인생은 돌고 돌아 김연아 김연아 지 건강 진 건 못 참아 잘 못 배우는걸 허세만 가득해서 하는 예술 기본 예절부터 지키고 아 적어도 네가 한국인이라면 역사를 무시해 가치가 없어 나쁜 여자 네가 할 수 있는 욕이라고는 shut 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 랩한다고 떠들지 마 shut 버기 미꾸라지 아무나 쓰는가 너만 쓰냐 나도 쓰지 존경을 원한다고 shut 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 해가 잡아 올린 점심처럼 팔팔해 팔팔해 세 번째 이름처럼 매일 딱딱해 딱딱해 저기 저기 들리는 내 이름 What the man 여기 저기 들리는 내 이름 What the man 잡아 올린 잠시처럼 팔팔해 팔팔해 내 세 번째 이름처럼 매일 딱딱해 딱딱해 저기 저기 들리는 내 이름 What the man 여기 저기 들리는 내 이름 What the man
고맙습니다. 감사합니다. 감사합니다. Never now. 좋은 밤 되세요. 좋은 밤 되세요.